ปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ใจ๋ เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ญิงจายหมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วน้อง ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อกำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศีลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังรู้บ้าง ไม่รู้บ้าง บางท่านก็อาจจะฟังไม่รู้เลย ก็ติดตามรับฟังกันไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะรู้ ศึกษาค้นคว้าไป ก็จะเป็นกำไรชีวิต สามารถที่รู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี้เป็นภาษาถิ่น ภาษาที่บรรพชนเราได้นำมาใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตตานัญเจติ อิมัง ธัมมเตสะนัง สัทธาภาสกะลาวะเน วิหะรันโต โพธิราชกุมารัง อารัมภะกะเถสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า วิหะรันโต พงยังอยู่สำราญ พระเภสกะลาวะเน ในวิหารจื้อเภสกะลาวัน อารัมภะ พระก็ปรารภโพธิราชกุมารัง พงยังโพธิราชกุมาร กาเลสิ จึงสำแดงไว้ อิมัง ธัมมเตสะนัง ยังธรรมเตสนาอันนี้ว่า อัตตานัญเจ ดังนี้เป๋นเก๊า ขอหนุ่มเฒ่าญิงจาย ผู้ขงขวายใค่พรากหนีป๊นจากสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว เกษมใจ๋จุ่งฟังไปแต่ต้น ติดสืบสนเถิงปลายบัดนี้แลนา กิละดั่งเฮาจักฮู้มณีใส หน่อเต้าไท้โพธิราชกุมาร หื้อจ้างผู้จำนาญ หื้อจ้างผู้จำนาญฉลาด สร้างผาสาทใสสีแป๋งอันงามดีผาเสริฐ จื้อโกกะนะทะเล จื้อว่าโกกะนะทะเลิศ เหลืองไหล เหลืองไหลเป๋นบ่เหมือนใผแต๊ใส ภาพโลกไตจุมปู ยามแลดูสันส่อง ตัดลอยอยู่ ตั้งลอยอยู่ห้องเวหา ต๋นราชาใค่ฮู้ จึงถามจ้างผู้ปกแป๋ง ว่าหอคำแดงวิราช คือผาสาทใสสีอันงามดีนี้ใส ต้านเกยได้กระตำมา แก่พญาต่างดาว หรือแก่เต้าเมืองใด จ้างก็ไขบอกเล่าว่า พงเป๋นหลังเก๊าดีหลี ในปุรีต่างไทยยังบ่ได้กระตำมา หน่อพญาโพธิราชก็กึ๊ดขวาดในใจ๋ ว่ากั๋นมันไปก่อสร้างแก่เจ้าจ้างไกลต๋า ผาสาทนี้นา สร้างก่อนก็บ่ห่อนอัศจรรย์ ควรฆ่ามันอย่าจ๊า หรือเอาดาบกล้าเจียงจิน ตัดมือตี๋นเสี้ยงขอด หรือหื้อต๋ามันบอดตังสอง บ่หื้อมันป่องไปสร้างยังผาสาทกว้างเมืองใด กั๋นคะนิงได้เมียนแล้ว ก็บอกเสี่ยวแก้วเตียมต๋นก็มีหั้นแลนา โส มานะโว อันว่าจายหนุ่มเนาสหายเจ้าโพธิราชกุมาร ฮู้ข่าวสารดังอั้นก็กึ๊ดดันในใจ๋ว่า หนอหอใจ๋เจ้าจ๊าง จักหื้อจ๊างฉิบหาย คนมีสิบปะหลายนี้ใส่นับก้าบ่ได้ดีหลี ควรไขว่าตี้กล่าวอู้หื้อนายจ๊างฮู้ขีญากั๋น พิจารณากึ๊ดสอดก็แจ้งสอดเตียวไป แล้วก็ไขโอกาสถามจ๊างผู้ฉลาดกระตำก๋านว่า ผาสาทเจียงคานใหญ่กว้างยังหลอค้างสังจา จ๊างก็จะตอบถอยว่า ผาสาทซอยหอใจ๋บ่หลอมีบ่หลออันใดแต๊ไส้ เมี้ยนเสี้ยงไขว้ดีงาม ส่วนจายรามหนุ่มเนาก็บอกเล่าอาก๋านว่า เจ้ากุมารโพธิราชจักหื้อต้านพินาศฉิบหาย อยู่บ่ได้ประมาท อย่าอยู่ได้ประมาท จุ่งกึ๊ดขวาดหันภัย เยียะสันใดจักฮอด จุ่งกึ๊ดขอต๋ามพญา จ๊างก็มาหาจ๋ากล่าวแก่ว่า เฮายินดีแต๊ดีหลี ต้านมีไมตรีมากล่าวอู้หื้อเฮาฮู้ความใน เยียะสันใดจักรอดป๊นจากขอดความต๋าย จักเฮาจักอุบาย กึ๊ดไว้ต้านอย่าได้หมองใจ๋แด่เต๊อะ ยามเจ้ากุมารมารอด เล็งต๋าสอดจะถาม ว่าผาสาทงามนี้ใส่ เมี้ยนเสี้ยงไขว้ดั่งใจ๋ หรือมีอันใดยังค้าง จุ่งกล่าวอ้างไขมา จ๊างแสงจ๋าขาบไว้ว่า ยังบ่เมี้ยนไขว้ดั่งหมาย คือลวงลายควักต้องตกแต่งย่องไปในละเอียดเหลือใจ๋ บ่น้อยข้าจะก้อยโทธรรม ขอเจ้าหอคำยศใหญ่อดใจ๋ไว้รอรา หื้อคนต่างต๋าผู้แกว่นนำไม้แป้นบางเบา บอกหื้อเขาอย่าจ๊าเอามาหื้อข้าเร็วไว ข้าอยู่ในแห่งห้องจักแต่งย่องเดียวดาย อย่าหื้อญิงจายหนุ่มเฒ่าหรือเต๊าเจ้าบุญนา ขออย่ามาสั้นผ่อออกปากร่อจ๋าถาม ลวงลายงามหลายแหล่ยามกล่าวแก่จ๋าไข ข้ามีใจ๋บ่ตั้งจักได้ยั้งเสียก๋าน จักเมินนานเสียเปล่าบ่เมี้ยนเล่าเร็วไว ส่วนปัจจัยข้าวและน้ำกั๋นกาละพร่ำเติงมา ภริยาข้าค้อยหรือลูกน้อยญิงจาย จักขงขวายบ่จ๊าส่งมาหื้อข้าต๋ามมี ขอเจ้าปุรีพร่ำฮู้ต๋ามข้าอู้ไขกำ เจ้าหอคำโพธิราชก็อนุญาตจุประก๋าน แล้วแต่งคนหาน้อยใหญ่แวดผาสาทไว้จุปาย ย้อนคะนิงหมายกึ๊ดสอด บ่หื้อนายจ้างรอดหนีไป แล้วอภิวันก้มเกล้าขอพระพุทธเจ้าพันภาย นำภิกขุหลายมวลหมู่ขึ้นไปสู่ปายบน พระทศพลต๋นสักสวาท บ่ย้ายบาทพันภาย แม่นเต๊าถวายขาบไหว้ถ้วนครบไหว้สามตี้ พระมุนีบ่ยัวริญาติ คือบ่ย้ายบาทไกลกลา เต้าและต๋าผ่อเล่ายังมหาเถรเจ้าอานนท์ ผ ผู้อุปัฏฐากต๋นอยู่ใก้ หื้อฮู้ไขว้สัญญา พระมหาสัตว์เจ้าฮู้เงื่อนเก๊าความใน จึงจักไขโอกาสว่า ผ้าปูลาดเป๋นตาง ขอเจ้าหอขวาง ยศใหญ่ล้อนเมี้ยนไวเปลวปัน พระเล็งหันไปหน้า บ่ย่ำพาดีหลี เจ้าปุรีโพธิราชหื้อคนฉลาดเตียมต๋นรีบเร่รนบ่จ๊า ล้อนเมี้ยนพาต๋ามกำ พระองค์คำปิ่นเกล้า คือพระพุทธเจ้ายอดจินมาร กันนายนาการแควนใจ๋ เมี้ยนพาไวเสียไกล ก็กล้าไกลยัวริญาติ ยกย้ายบาทผันผาย นำภิกขุหลายมวลหมู่ ขึ้นไปสู่ปายบน ก็มีหั้นแลนา กันถวายบิณฑบาต เมี้ยนเสียงขาดบัวระมวล กาละควรมาฮอดต๋นเจ้ายอดโพธิกุมาร ก็ทูลสารก้มเกล้าถามพระพุทธเจ้ายอดติโลกาว่า ข้านี้นาเถิงแล้ว ซึ่งพระต๋นแก้วยอดมุนี ถ้วนสามตี้คบใคร่ เขานั่งใคร่ฟังธรรม โตยต๋ามกำกล่าวจี้ บ่หลีกลี้หนีไกล เป๋นสันใดนั้นเล่า พระพุทธเจ้าบ่คุณนา บ่ไกลกล้าย่ำพา อันต๋นข้าปูถวาย พระบุญผายยอดซอยจึงกล่าวถ้อยจะถามว่า ผ้าผืนงามนี้ใส ต้านอธิษฐานไว้สันใด โพธิราชไทย ก็ใค่บอกเล่าแก่พระเป๋นเจ้าต๋ามมี พระมุนีกล่าว จาตินี้วิบากบ่หลีหนีหาย ลูกญิงจายน้อยใหญ่จึงบ่กึ๊ดได้มีมา กันใค่จะเมี้ยนแล้ว พระต๋นแก้วจินนามานจึงจักนิทานจาติเก่ามาบอกแก่เจ้าหอคำว่า เมินนานำบ่น้อย มีคนอ่านร้อยนานำ ลงนาวานำมวลหมู่แล่นออกสู่สากร แล่นเรือลำจรลอยล่องไปต๋ามต๊องวังทาน บ่ปอนานแต๊ใส เฮือเล่มใหญ่นานำหนา ก็เพตาแตกมางกลางแม่กว้างวังหลวง คนปานปวงมวลหมู่จมลงสู่วังวน หล่อสองคนแต๊เล่า คือสองหนุ่มเนาผัวเมียสองขา เปียแผ่นไม้เกาะ ก้อยเกาะไว้ลอยไป บ่นานเต้าใดก็รอดเถิงตี้จอดดอนทราย ป๊นตางต๋ายมวยมอดก็ขึ้นจอดเซาซา เกาะนั้นนาบ่กว้างอยู่กลางต้าตางวังใส เล็งผ่อไปไปนาหันตี๋นฟ้าสุดต๋า นกนานามวลหมู่อาศัยอยู่จอมกั๋น มีอานันต์หลายแหล่อยู่จุแง่อาณา ตังสองขาแสบใส่เก็บไข่นกได้เอากิ๋นเป๋นอาจิณ ค่ำเจ๊าต่างคาบเข้าแลงงาย กั๋นไข่นกหลายเสียงขอด บ่เหลือรอดกองต๋า ก็ยับลูกนกมา เลี้ยงไส้หื้ออยู่ได้นานไป บ่นานเต้าใดนกน้อยก็ตกถอยหายต๋า ลูกนกหาบ่ได้ ก็มายับนกใหญ่มากิ๋น ย้อนเมาวินประมาทบ่ได้ขาด คืนวันกั๋นดับขันธ์ มูบหมู่ก็ลงสู่อบาย บัดนี้ก๋ายมาเกิดเอาก๋ำเนิดหน่อเมืองคน ย้อนอกุศลหลายจาติบ่ได้ขาดตวยตัน คือนางจอมขวัญหน่อเนากับตั๋วเจ้าราชกุมาร ย้อนกรรมหึกหันจาติก่อน จึงบ่มีลูกน้อยอ่อนใสใจ๋ กันว่าเมียนแล้วพระต๋นแก้วยอดกุมารจึงไขว่าตี้ ติดต่อว่าดูราเจ้าหน่อราชกุมาร ในอดีตก๋าลจาติเก่า กันตั๋วแห่งเจ้าผู้มีกับเตวีน้อยนาฏ บ่ประมาทวางใจ๋ หรือคนใดกึ๊ดขวาดบ่ประมาทลาสา บุตราธิดาน้อยใหญ่เตี้ยงบ่เตี้ยงบังเกิดได้ดังหมาย เต้าว่าสองหญิงจายจาติก่อนบ่ยังย้อนตังดำ กระตำก๋านบาปกล้าอันหยาบจ๊าจังไร แต่ปฐมมาวัยหนุ่มเนาเถิงแก่เฒ่าจะลากรรมตวยมาจ่องหอย จึงบ่ได้ลูกน้อยดังใจ๋ หญิงจายใดประมาทบ่กึ๊ดขวาดอันตราย ใจ๋บ่หมายใฝ่อ้างจักก่อสร้างกุศล จื้อว่าบ่ฮักต๋นแต๊เล่า จังตั๋วเก่าดีหลี พระมุนีกล่าวดังนี้แล้วจึงไขขะอูบแก้วเตสนาว่า อัตตานัญเจ ปิยัง ชัญญา รักเขยะ นัง สุรักขิตัง ติณณะมัญญะตะรัง ยามัง ปฏิชักเขยะ ปัณฑิโต ดังนี้ กันว่าหากว่ากันฮู้ว่าต๋นตั๋วเก่าเป๋นตี้ฮักเล่าเหลือหลาย ควรขงขวายกึ๊ดสอดฮักษาตั๋วรอดนานไป อันวิสัยนักปราชญ์ผู้ฉลาดจบทอง ย่อมตริปองค้ำเจ้าฮักษาตั๋วเก่าดีงาม อย่าเสี้ยงสามยามขบไขว้ หรือยามนึ่งใดเป๋นดีแลนา อันว่าอาจ๋ารย์นักปราชญ์ผู้ฉลาดจบทอง ฮู้ต๋ำนองแจ้งถี่ อันพระกล่าวจี้เตสนาจึงไขจา เตื่อมแทงเปื้อหื้อแจ้งดีงามกั๋น กำว่ายามตังสามนั้นเล่า พระเป๋นเจ้าเตสนา จะเตียมมาเผียบไว้ คือหากได้ไว้ตังสามยามแล้ว รามหนุ่มเฒ่านักปราชญ์เจ้าเรียกว่าปฐมวัย ยามถัดไปนั้นใส่คือหากได้มัชฌิมวัย ยามถัดไปสุดซ้อยก๋ำลังน้อยถอยหนี กายะอินทรีย์เฒ่าแก่ ต้านกล่าวแก่ว่าปัจฉิมวัย คหัสถ์คนใดหนุ่มเฒ่าฮักตั๋วเก่าเหลือหลาเหลือใจ๋ บ่กล้าไก๋เตียวต้องอยู่แต่ในห้องเกหา มีฝาหนามันแก่นประตู๋แน่นตึ๊ดตัน ย้อนใจ๋พานกึ๊ดสอดว่าจักเอาตั๋วรอดโผยภัย ต้านก็ไขกล่าวจี้ว่าบ่แม่นตี้ดีหลี หรือเจียงจี้เจ้าจะเอาฮักตั๋วเก่านำหน้า อยู่ในคูหาธรรมใหญ่ตึ๊ด ปากทำไว้ดูดี ต้านก็ไขว่าตี๋กล่าวจี๊ ว่าบ่แม่นตี้ต๋ามราย ขหัสถ์หลายน้อยใหญ่ เอาใจ๋ใส่ตังบุญ หื้อตานหนุนเข้านามวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวประมาท ละเว้นขาดตังดำ พระองค์คำกล่าวแก่ว่าฮักตั๋วเก่าแต๊ดีหลี เป๋นเจียงจี้เจ้าเจ้า บ่อยู่เปล่าใดใด กองวัดหลายน้อยใหญ่ เอาใจ๋ใส่จุอันอัน ตุ๊กคืนวันบ่ขาด บ่ประมาทลาสา ต้านย่อมจ๋ากล่าวแก่ว่าฮักตั๋วเก่าแต๊ต๋ามธรรม กั๋นบ่กระตำมา ดังอี้พระกล่าวจี๊สัจจัง ว่าเป๋นคนจังตั๋วเก่า จักปาตั๋วเข้าอบาย เป๋นตุ๊กข์หลายเมื่อซอย บ่กลาดกล้อยไกลกลาแลนา ขหัสถ์หลายนั้นเล่า ยามหนุ่มเนาปฐมวัย เมาใส่ใจ๋แต่เล่น วิดวิ่งเต้นไปมา หรือศึกษาศิลปศาสตร์ หื้อฮู้ฉลาดสรรพก๋าน หื้อจะนานจบจอด ลวดได้ละตอดตังบุญ ยามอายุหนุนมากเต้า คือ ย่างเข้ามัชฌิมวัย ควรใส่ใจ๋อย่าห่าง รีบก่อสร้างกุศล หรือพงเมาวนค่ำเจ๊า เลี้ยงลูกเต้าเมียแป๋ง หาคำแดงบาทไต เปื้อจ่ายใจ๊และกิ๋น ตานและศีลบ่สร้าง ได้เว้นห่างเสียไกล ก๋านปัจฉิมวัยมารอด ก็บ่ควรละตอดตังบุญ หื้อตานหนุนจะใจ๋ ฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาท บ่เว้นขาดเสียธรรม บ่อากั๋นบ่กระตำ ดังอี้พระกล่าวจี๊ พระกล่าวจี๊เตสนา ว่าบ่ฮู้ฮักษาตั๋วเก่า ย่อมปาตั๋วเข้าอบาย ส่วนญิงจายน้อยใหญ่ เอาใจ๋ใส่ตังบุญ หื้อตานหนุนเข้าน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวประมาท บ่เว้นขาดภาวนา ต๋ามเวลามาฮอดกาละจอดเติงตัน ต้านไขปันกล่าวแก่ว่าฮักตั๋วเก่าแต๊ดีหลี จักปาตั๋วนี้กล้าพราก หื้อป๊นจากอบายสำราญหลาย เมื่อซ้อยยามกลาดกล้อยมรณา บุญย่อมปาไปเกิดในตี้ผาเสริฐเกษมใจ๋แลนา อัตตรักขกถา นิฏฐิตา ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุอัตตรักขกถา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา อัตถกถา หรือว่าอัตตรักขกถา ก๋านฮู้ฮักษาตั๋วรอดเป๋นยอดดี ก็จบปริปุณณังไป ธรรมเตสนาเรื่องนี้เปิ้นบอกว่า ฮู้ฮักษาตั๋วรอดเป๋นยอดดี ก็หมายถึง คนเฮาเกิดมาแล้วจะไปมัวเมากะกิเลสตัณหา หลงระเริงประมาทในจีวิตในวัย บางข้องอาจจะกึ๊ดว่า เออ เฮายังหนุ่มก่ำนำไม้ วัยเฮาหนุ่มก่ำลังวังชาแข็งแรง บ่ฮักตั๋วเก่า คือฮักแต่ฮักในตางตี้ผิด หลงระเริงไปแอ่วๆ กิ๋นๆ บ่แสวงหาตังหน้าตังต๋าตี้เฮาจะต้องไป สุดท้ายเมื่อวันนั้นมาเถิงก็เสียใจ๋ ประมาทในทรัพย์สิ่งของว่า เออ บางคนทรัพย์สิ่งสลิ่งคารมีเปลอะ บ่ต้องเดือดร้อนเตื้อ บ่กิ๋นบ่ตานหยังเตื้อ เอาแอ่วแอ่วแหว่งแหว่งไป บ่ฮักตั๋วเก่า เนี่ย เปิ้นบอกว่า คนเฮานั้นเหมือนอย่างถ้าไปอยู่แป๋งบ้านแป๋งจองแล้วเมาก็ตึ๊ดบ้าน ตึ๊ดจอง บ่ออกไปตี้ไหน คือบ่สร้างกุศลคุณงามความดี บ่กิ๋นบ่ตาน อันนั้นละ สุดท้ายมาก็จะลำบาก เหมือนอย่างตี้ราชกุมารใจ๊หื้อจ้างผู้ฉลาดแป๋งนาวา แป๋งยานพาหนะอี้เต๊อะ เปิ้งยานพาหนะกั๋นนี้สามารถตี้จะลอยละล่องไปได้ เหาะเหินได้ กึ๊ดไปกึ๊ดมาเปิ้นแป๋งเปิ้นจะแล้ว แล้วละอี้เต๊อะ พอแล้วละกั๋วเปิ้นไปแป๋งคนอื่น กึ๊ดจะฆ่าเปิ้น แต่ไปอู้หื้อเปื้อนแหมคน หาตางจะฆ่า เปื้อนคนนี้เป๋นคนมีศีลมีธรรม ก็เลยไปบอกหื้อจ้าง จ้างก็เลยออกอุบายว่า เออ เกือบจะแล้วละ ค้างตกแต่งแป๋งนี่บ่ดาย ขอเซาะไม้แป้นไม้หยังมาไว้หื้อเน่อ แล้วห้ามใผมายุ่งมาเกี่ยว บ่ต้องมาถามลงถามลาหยังเน่อ ใค่จะก้อยแป๋งไป อันนี้คือเอาตั๋วรอด พอแป๋งไปแต๊ๆ บ่ได้แป๋งอันนี้สักกำ ไปแป๋งนก แป๋งหงส์ แล้วก็ลองจักไปจักมา พอใก้จะแล้วก็สั่งลูกเมีย สัตว์ปีกสัตว์หยังตี้มีขายหมดเน่อ เอาเหลือก้าเงินก้าคำแล้วก็มา พอได้เวลากาละงามดีก็บินป๊นออกจากปราสาทราชมณเฑียรตี้แป๋งไว้ เหาะเหินหนีไป อันเนี้ยฮู้จักเอาตั๋วรอด ก็หมายถึงว่า คนอยู่ตวยกั๋น บางคนก็ปากั๋นไปหมกมุ่นกับก๋าน กับกิเลสตัณหา ราคะ ความหลงระเริงในโลกมนุษย์แสงสีวิไล อยู่บ้านเดียวกั๋น แต่ว่ามัวกักกั๋นไว้ คล้ายๆ ว่าบ่ต้องไปสร้างคุณงามความดีหยังอะ แต่แหมคนตี้อยู่ในครอบครัว อาจจะมีผญาปัญญาดีว่า เออ อยู่ไปบ่ไหวลูก จะต้องหาวิธีบินหนี หงส์ตั๋วนี้ก็คือเป๋นคน คล้ายกับว่าไปสร้างคุณงามความดี บำเพ็ญบารมีธรรม ในบ้านในจอง อย่างลูกเดียวป้อเดียว ป้อเดียวแม่เดียว ครอบครัวเดียวกั๋นยังเหมือนกั๋น อย่างตี้เปิ้นว่า นานาจิตตัง คนนึ่งไปอย่างนึ่ง คนนึ่งไปนึ่ง คนตี้เปิ้นกึ๊ดดีอย่างอันเนี้ย เจ้าตี้ไปแป๋งยานนาวาก็หมายถึงว่า เออ ปออ้ายจะไปอย่าจะมัน น้องไปจังเต๊อะ แนะนำดีแล้วเขาบ่เอา ตั๋วเก่าก็ต้องปลีกตั๋วหนี นั่นก็คือสร้างคุณงามความดีไป สุดท้ายก็ได้ดีไป นี่คือก๋านฮู้จักฮักษาเอาตั๋วรอด รอดในตี้นี้ก็คือรอดจากสิ่งตี้เฮาจะต้องผจญในอนาคตกาล หรือยามเมื่อเฮามีจีวิตอยู่ ก็หื้อรอดป๊นจากความตี้ตุ๊กข์ยาก รอดป๊นจากความบ่สบายก๋าย บ่สบายใจ๋ กิเลสตัณหา ตี้มันเข้ามาสิง ตี้มันเข้ามาทำหื้อจิตใจ๋บ่สบาย ด้วยก๋านเข้าหาธรรมะ อย่างตี้เปิ้นว่าความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม วันหน้าเมื่อเฮาป๊นจากโลกมนุษย์นี้ไป เฮาก็จะได้สุขสำราญบานใจ๋ เพราะเฮาบ่ประมาท เฮาบ่ใจ๊วัยต่างๆ ในยามนี้ ใจ๊แบบว่าขอมันป๊นไปที จาติหน้าจะเป๋นจาใดบ่กึ๊ดฮอดนะ สุดท้ายแล้วก็จะเสียใจ๋ ฉะนั้นฝากฝังไว้กับญาติโยมตังหลายเน่อ นำไปกึ๊ดพิจารณา วันนี้เวลาหมด หมดเวลา ล่วงเลยเวลาเปิ้นมา 2-3 นาทีละ ข่าวสารบุญกิ๋นบุญตานต่างๆ ก็คงจะแปะไว้หาเมาะ เพราะว่าเวลามันน้อย กำเดียวก็ฝากฝังไปตางผาลาดเน่อ อาจจะได้อู้จ๋ากับญาติโยมศรัทธาต่อในรายการธรรมะเพื่อประชาชน แล้วก็ไปฟังจากตางสันทรายหลวง ป้อก๊าข้าวแต๋น สภาพอากาศจะเป๋นจาใด พายุตางฟิลิปปินส์รุนแรงก่อ ตางบ้านเฮามันยังบ่หนาว มันเป๋นเพราะเหตุเช่นไร ก็เดี๋ยวไปฟังตางสันทรายหลวงต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมตังหลาย และขอกราบขอบพระคุณกับต้านผู้อำนวยการสถานีทุกๆ สถานี ตลอดจ๋นช่างเทคนิคของแต่ละสถานี ตี้ได้เมตตาอนุเคราะห์ดูแลผ่อกวยในด้านก๋านกระจายเสียง ตลอดจ๋นอนุโมทนาบุญขอบคุณกับครูบาอาจ๋ารย์และญาติโยมศรัทธาตี้ได้ติดต๋ามรับฟังรายก๋านนี้ด้วยดีเสมอมา ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจิญนะปี้น้องตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงแก่ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ยังแว่ฟังธรรม เบาบอน เปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิต กำสอนโดยพระครูพิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัทธรรมพระพุทธ ยังหยุดโลภโขดโมหัน มาเตือนสติ ฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ ธรรมชาติ ขมขื่นมีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ด ติดแห ฟังธรรมเอาธรรมะ ดูแลถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวายจิตใจ๋ภายใน บ่ห่อเหี่ยวมีศีลธรรม ยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จัก ป่อยปลงธรรมะพระพุทธองค์ ยืนยงเป๋นยาขนานเอก มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พ พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ปัญญา เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน